అది స్పెషల్ ఇంట్రాక్షన్. అండ్ అలాగే ఇంటర్నేషనల్ రామ్ మిరియల్ గారు అనగానే అసలు ఇంట్రడక్షన్ అవసరం లేదు, వెరీ వెల్ నోన్. ఆయన ఏ సాంగ్ పాడినా కూడా సూపర్ డూపర్ హిట్ అయిపోతుంది. సో ఆయన ఫర్దర్ అది ఏ ఈవెంట్ అయినా ఏ ఫంక్షన్ అయినా కూడా ఫోటోస్ అనేది మ్యాండేటరీ. సో ఫోటోస్ సో మనకి ఖచ్చితంగా సూపర్ డూపర్ ఫన్ అయితే ఉండబోతుంది. ముందుగా ఇప్పుడు మేము థండర్ స్ట్రైక్ అనేదాన్ని ముందుకు తీసుకొస్తున్నాం. ఎందుకు థండర్ స్ట్రైక్ అంటే ఫస్ట్ మనకు న్యూ ఇయర్ అంటే గుర్తొచ్చేది బిగ్ సెలబ్రేషన్స్. మన హైదరాబాద్లో ఎంతో కంఫర్టబుల్గా వెదర్ కానీ ఇక్కడ ఉన్న ప్లేస్ కానీ అన్నిటికీ చాలా బాగుంటుంది. ఎక్కువ అందరూ ఇండియాలో ఎక్కువ హైదరాబాద్నే ఇష్టపడతారు. కాబట్టి అలాంటి ఒక బిగ్ బ్లాస్ట్ ఈవెంట్ థండర్ స్ట్రైక్ అనేది మేము చేస్తున్నాం. ఇక్కడ హైటెక్స్ గ్రౌండ్లో చేస్తున్నాం. చాలా వెరీ ప్రొఫెషనల్గా, చాలా భారీ బందోబస్తుతో నీట్గా అరేంజ్మెంట్స్ అన్నీ జరుగుతుంది. ప్లస్ అలానే మన రామ్ మిరియాల అంటే మనందరికి ఎక్కువ ఫోక్ అంటే చాలా ఇష్టం. ఫోక్ వెస్టర్న్ మిక్స్ చేస్తూ రామ్ మిరియాల గారు ఎంతో క్రేజ్ ఉంది ఇప్పుడు యూత్లో అందరికీ. కాబట్టి మేము తనని సెలెక్ట్ చేసుకున్నాము. ఎందుకంటే డీజేటీలో అయినా సరే, చిట్టిని సాంగ్ అయినా సరే, అలాంటి ఎన్నో భీమ్లా నాయక్ ఎన్నో హిట్స్ ఉన్నాయి. కాబట్టి యూత్లో క్రేజ్ ఎక్కువ ఆయనకి ఉంది. కాబట్టి రామ్ మిరియాల గారిని సెలెక్ట్ చేసుకున్నాము. ఎక్కువైనా ఇదా అటు సైడ్ బా. అందరికీ నమస్కారం. ఇవాళ ఈవెంట్ థండర్ స్ట్రైక్ ఈవెంట్కి ప్రమోట్ చేయడానికి వచ్చాను నేను. అండ్ ఎందుకంటే కెవిన్ నా వెరీ గుడ్ ఫ్రెండ్, ఛాలెంజ్ 1 విన్నర్. తను 1 kg గోల్డ్ సంపాదించాడు ఆ ఛాలెంజ్లో. అండ్ వెరీ గుడ్ డాన్సర్ అండ్ వెరీ గుడ్ హ్యూమన్ బీయింగ్. నాకు ఆల్మోస్ట్ 10 yearsగా పరిచయం. వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. రీసెంట్గా అంటే ఒక 3-4 yearsగా ఈవెంట్స్లో ఎంటర్ అయ్యాడు. అండ్ లాస్ట్ ఇయర్ అయితే నా ఎక్స్పీరియన్స్ చెప్తున్నాను. లాస్ట్ ఇయర్ అంటే దాన్ని మల్టిప్లై చేసుకోండి ఎంతమంది ఉంటారని. అలా పిల్లలు, అడల్ట్స్ అందరూ వచ్చేసి అక్కడ చాలా బాగా ఎంజాయ్ చేయడం జరిగింది. అండ్ హ్యూజ్ సెట్ అండ్ ఇట్ వాజ్ లైక్ మ్యాసివ్ పార్టీ అనమాట. అండ్ దాని తర్వాత ఈ న్యూ ఇయర్కి అంటే ఈ మధ్య కాలేజెస్ ఈవెంట్స్ అన్నీ చాలా పెద్ద పెద్ద ఈవెంట్స్ చేస్తున్నాడు. అండ్ ఇప్పుడైతే ఇన్ని సంవత్సరాలు చేసిన ఈవెంట్ ద బిగ్ మెగా ఈవెంట్గా వస్తున్నాడు అనమాట. హైటెక్ సిటీస్లో ఆ డిజైన్స్ అన్నీ కూడా చూశాను. చార్మినార్ సెట్స్ అంతా పెట్టి, చార్మినార్ సెట్టే కదా, చార్మినార్ హైదరాబాద్ ఐకాన్ చార్మినార్ సెట్ని అక్కడ రీక్రియేట్ చేస్తున్నారు. అండ్ ఇట్స్ అ హ్యూజ్ ఈవెంట్. అండ్ చాలామంది సెలబ్రిటీస్ దీంట్లో పార్టిసిపేట్ చేయబోతున్నారు. అండ్ ఇప్పుడు ఇవాళ నమస్కారం. సో యాజ్ యూ ఆల్ నో బై నౌ, థండర్ స్ట్రైక్ అనే 31st నైట్ మనం డిసెంబర్ బిగినింగ్ నుంచి 31st నైట్ ఎక్కడికి వెళ్దాం, న్యూ ఇయర్ పార్టీ ఎక్కడికి వెళ్దాం అని ఎదురు చూస్తూ ఉంటాము. అన్ఫార్చునేట్లీ 2019, 20, 21, 22 మనకి 2021 ఆల్మోస్ట్ మిస్ అయిపోయింది. సో 22 అయిపోయి 23 ఎంటర్ అయ్యేటప్పుడు మాత్రం వీఆర్ గోయింగ్ టు హ్యావ్ ద బిగ్గెస్ట్ బ్లాస్ట్ విత్ థండర్ స్ట్రైక్. సో ఇండియాలోనే వన్ ఆఫ్ ద బెస్ట్ న్యూ ఇయర్ బ్యాషెస్ అవ్వబోతుంది. బికాజ్ ద వే దే ఆర్గనైజ్డ్, ప్రీవియస్గా కొన్ని వర్క్స్ చూసాము. లాస్ట్ ఇయర్ న్యూ ఇయర్ పార్టీకి మేము పర్సనల్గా అటెండ్ అయినప్పుడు వీ వర్ సర్ప్రైజ్డ్ విత్ ద అమౌంట్ ఆఫ్ టాలెంట్ అండ్ టీమ్గా మొత్తం పర్పుల్ పెంగ్విన్ వాళ్ళు ఎంత లావిష్గా ఆ పార్టీస్ని కండక్ట్ చేస్తున్నారని. అండ్ ఆబ్వియస్లీ ఇంకా ఈ ఇయర్ 2023కి వెల్కమింగ్ అయితే టెరిమికో, who else, టెరిమికో అండ్ టోనీ జూనియర్ అండ్ రామ్ మిరియాల గారు. ఇంకేం కావాలి చెప్పండి. ది బెస్ట్ ఆఫ్ ద వరల్డ్స్ డీజేస్ అండ్ ది బెస్ట్ ఆఫ్ తెలుగు సింగింగ్ ఇప్పుడు రైట్ నౌ ఆర్ గోయింగ్ టు బి దేర్ ఇన్ ద బ్యాష్. సో ఆబ్వియస్లీ
మీరు డిలే చేస్తే టికెట్స్ దొరకవేమో. సో బుక్ యువర్ టికెట్స్ మై షోలో బుక్ చేసుకోవచ్చు అంట, పేటిఎంలో బుక్ చేసుకోవచ్చు, ఆర్ పర్పుల్ పెంగ్విన్ వెబ్సైట్ ఉంటుంది, దాంట్లో కూడా మీరు బుక్ చేసుకోవచ్చు. సో డోంట్ మిస్, వీఆర్ గోయింగ్ టు బీ దేర్. అండ్ ఆబ్వియస్లీ ది బెస్ట్ బ్యాష్ ఎక్స్పీరియన్స్ చేయాలంటే మాత్రం థండర్ స్ట్రైక్. ఈసారి మన హైదరాబాద్లో ఇంత బిగ్గెస్ట్ ఈవెంట్ అంటే నాకు తెలిసి మన ఇండియాలోనే ద ఫస్ట్ ఇంత బిగ్గెస్ట్ క్రౌడ్ని ఎక్స్పెక్ట్ చేయడం అనమాట. సో నేనైతే ఆల్రెడీ వీళ్ళు మాట్లాడుతుంటే వెనక మా ఉదయం చెప్పినట్టు బుక్ చేసేసుకున్నాను టికెట్స్ని. సో డెఫినెట్గా అన్నట్టు ఎక్కడికి వెళ్ళి మనం ఇబ్బంది పడి మన ఊరు కాని ఊరు లేకపోతే ఇంకెక్కడికి వెళ్ళి మన ఫుడ్ గురించి కానీ మన కల్చర్ గురించి కానీ ఇబ్బంది పడేదేలే. ఈసారి మన హైదరాబాద్లో మనం తగ్గేదేలే. కెవిన్, నా పర్పుల్ పెంగ్విన్ ఈవెంట్ కంపెనీ అండ్ ఇప్పుడు థండర్ స్ట్రైక్ని మేము ముందుకు తీసుకొస్తున్నాం. మనం న్యూ ఇయర్ అనగానే ఎంతో ఎక్కడెక్కడో 2 months నుంచి ఎక్కడెక్కడ వెళ్ళాలి అని అనుకుంటారు. ఈసారి హైదరాబాద్ హైటెక్స్ గ్రౌండ్లో, ఎగ్జిబిషన్ గ్రౌండ్లో హ్యూజ్ సెటప్తో ప్లాన్ చేశాము. దానికి సంబంధించిన ఏర్పాట్లు అన్నీ అయిపోయాయి. దీంట్లో కూడా వేరియేషన్స్ ఉన్నాయి, చాలా వేరియేషన్స్. ఒకటి ఎంఐపి ఉంది, వివిఐపి ఉంది, అండ్ విఐపి ఉంది, అండ్ ఐఎంపి ఉంది, అండ్ వచ్చేసి ఇంకా జనరల్ క్రౌడ్ కూడా ఉంది. అన్ని డిఫరెంట్ వేరియేషన్స్తో ప్లాన్ చేశాము. దీనికి ఫుడ్ కానీ లిక్కర్ కానీ అన్లిమిటెడ్గా ప్లాన్ చేశాము. మీరందరూ ఎక్కడో వెళ్ళడానికంటే ఈసారి మన హైదరాబాద్ తెలుసు కదా, హైదరాబాద్ ఎంతో చాలా డెవలప్ అయిపోయింది. ఎక్కడెక్కడి నుంచో హైదరాబాద్కి వస్తున్నారు. హైదరాబాద్ పీపుల్ అంతా బయటకు వెళ్ళొద్దు అని చెప్పేసి వాళ్ళకి కావాల్సినంత ఎక్స్పాన్సివ్తో చాలా బిగ్ ఈవెంట్ మేము ప్లాన్ చేసాము. మీ ముందుకు థండర్ స్ట్రైక్ తీసుకొస్తున్నాం. థండర్ స్ట్రైక్ అంటే తెలుసు కదా, ఇంకా బిగ్గెస్ట్ బ్లాస్ట్. ఇంకా మీకు ఇంటర్నేషనల్ డీజేస్ ఇద్దరు ఉన్నారు, చాలా ఫేమస్ డీజేలు, చాలా బిగ్ ఈవెంట్స్ చేశారు, చాలా బాగుంటుంది. ఒకరి పేరు వచ్చేసి టోనీ జూనియర్ అండ్ టెరీమికో. ఫుల్ హై ఎనర్జెటిక్ పర్ఫార్మ్ ఉంటుంది వీళ్ళది. అలానే మన అందరికి సంబంధించి ఫోక్ అంటే ఎంత ఇష్టమో తెలుసు కదా, ఆ ఫోక్కి వెస్టర్న్ ఈట్ చేసి ముందుకు వచ్చిన మన రామ్ మిరియాల ఇప్పుడు యూత్లో మొత్తం ఫుల్ క్రేజీగా ఉంది. అందరూ ఆయన ఫ్యాన్స్ కూడా చాలామంది ఉన్నారు. కాబట్టి ఈసారి అందరూ ఐటెక్స్కి వచ్చి ఎంజాయ్ చేస్తారని చెప్పేసి అనుకుంటున్నాము. మీకు ఈవెంట్స్లో మాత్రం ప్రతిదీ ఎవ్రీథింగ్, ఒకవేళ మన ఇంట్లో ఒక వెడ్డింగ్ అవుతే, ఒక సంగీత్ అవుతే ఎలా వెళ్ళి మనం కంఫర్టబుల్గా వస్తామో అంత కంఫర్టబుల్గా ఉంటుంది. దానికి ఒక 200-300 బౌన్సర్స్ని అండ్ అంబులెన్స్ని, ఫైర్ ఇంజనీర్స్ అండ్ పోలీస్. థండర్ స్ట్రైక్ ఇన్స్టా కూడా మీరు ఫాలో అవుతే మీకు వెరీ క్లియర్గా డీటెయిల్స్. మేమైతే ఇప్పటికి ఒక 10,000 మెంబర్స్ని ఎక్స్పెక్ట్ చేస్తున్నాము. ఆల్రెడీ బుకింగ్స్ అన్నీ స్టార్ట్ అయ్యాయి. ముందుకెళ్తుంది. మాకు పర్సనల్గా తెలిసిన వాళ్ళే చాలామంది కాల్ చేసి తీసుకున్నారు. ఇంక ఇప్పుడు ఏంటంటే రేపు నుంచి అఫీషియల్గా అనౌన్స్మెంట్ ఉంది. మేము ఒక ఆఫర్స్ కూడా పెడుతున్నాం. అంటే ఈ 1 weekలో ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళందరికీ గుడ్ ఆఫర్ పెడుతున్నాను. మీరు తొందరగా ఒకవేళ బుక్ చేసుకుంటే మాత్రం ఎస్ క్యాబ్ సర్వీస్ కూడా ఉంది. క్యాబ్ సర్వీస్ కూడా ప్లాన్ చేసాం అందరం. అండ్ మొబైల్ టాయిలెట్స్ ఉంది, అండ్ హాస్పిటల్స్ అన్ని ఎవ్రీథింగ్ పర్ఫెక్ట్ ఉంది. మీకు ఒక్కొక్కరికి రిసీవింగ్ కూడా మంచి, వీళ్ళు బెవరేజెస్కి వీళ్ళందరూ కూడా బాగా ప్లాన్ చేసాము. బౌన్సర్స్ కూడా అందరూ మంచి బౌన్సర్స్ పెట్టాము. ఎక్కడ మీకు ఎలాంటి ఇబ్బంది అయితే లేదు. ఇంక చెప్తున్నాను కదా, మీరు ఒకవేళ పెళ్ళికి ఇన్వైట్ చేస్తే ఎంత సేఫ్గా వెళ్ళి వస్తారో అలా ప్లాన్ చేసాం మొత్తం. ఎందుకంటే మేము థండర్ స్ట్రైక్ అనేది 1 day ఈవెంట్ అవ్వకూడదు, మాది ఎప్పుడు మీ అందరితోని కలిసి ఉండాలి. ఎందుకంటే లాస్ట్ ఇయర్ మేము ఆల్రెడీ పర్పుల్ పెంగ్విన్ మీద ఈవెంట్ చేసాము, అది వెరీ బ్లాస్ట్ అయింది. అందరికీ నమస్కారం. సో ఇవాళ ఈవెంట్ ఇదంతా చూస్తుంటే ఆల్రెడీ న్యూ ఇయర్ వైబ్స్ మాలో ఇలా మేము ఫుల్ ప్లాన్స్ వేసుకున్నాం, ఏ డ్రెస్సెస్ వేసుకోవాలో కూడా. సో ఇది లైక్ వి ఆల్ డెఫినెట్లీ నో ఇది చాలా బిగ్గెస్ట్ ఈవెంట్ అవుతుంది హైదరాబాద్లో న్యూ ఇయర్కి. లైక్ అందులో రామ్ మిరియాల గారు, వీఆర్ రియలీ ఎక్సైటెడ్. 2023 మన తెలుగు సాంగ్స్తో, అది రామ్ మిరియాల గారితో, మా ఫ్రెండ్స్తో అందరితో స్టార్ట్ చేస్తే అసలు ఆ వైబ్సే వేరు. సో మేము డెఫినెట్గా ఈవెంట్కి వస్తున్నాం. హోప్ కాదు, యూ ఆల్ షుడ్ డెఫినెట్లీ కమ్ టు ది ఈవెంట్ అండ్ బుక్ యూర్ టికెట్స్. అండ్ ఈ వీక్లో ఆఫర్స్ కూడా ఉంది అని చెప్తున్నారు, సో డోంట్ మిస్ ఇట్. అండ్ యా లెట్స్. నేను మీ లక్ష్మణ్ టేక్మూడి. ఈ న్యూ ఇయర్ 31st హైటెక్స్ గ్రౌండ్స్లో మన పర్పుల్ పెంగ్విన్ ఈవెంట్స్ వారు థండర్ స్ట్రైక్ అని ఒక బెస్ట్ ఈవెంట్ చేయబోతున్నారు. యాక్చువల్లీ మనం న్యూ ఇయర్ అంటే
సెలబ్రేట్ చేసుకోవడానికి గోవా అని అవుట్ సైడ్ వెళ్తుంటాం, కానీ ఈ ఈవెంట్ కోసం స్పెషల్గా అందరూ హైదరాబాద్ వస్తున్నారు. సో హైదరాబాదీస్ అందరూ యూటిలైజ్ చేసుకోండి. అండ్ ఐఎమ్ ఆల్సో సో ఎక్సైటెడ్. Once again.